안녕하세요. 예, 안녕하십니까. 네, 선생님. 예, 유튜브를 보다가 예. 그 임영웅 씨 오, 예. 영상을 히어로 봤거든요. 임영웅. 예. 맞습니다. 예, 그 영상이 조회수가 100만 회가 넘었더라고요. 예, 그래서 2024년 갑진년이 시작됐다 보니까 예. 이제 임영웅 씨 한번 운세를 한번 여쭤보려고 합니다. 임영웅 씨는 뭐 제가 무속인 이전에 네. 제가 뭐 팬클럽 가입만 안 했을 뿐이지 완전 팬입니다. 임영웅 씨. 임영웅 씨는 정말 노래도 잘하고 인성, 인품 다 갖췄죠. 그래서 이렇게 뭐 한 번씩 이렇게 유튜브를 우리 이제 무당 모든 선생님들 다 그럴 거예요. 무당이다 보니까 뭔가 연예인이라든지 누군가 특정 인물이 지나가면 이렇게 슥슥 보이는 게 있어요. 저도 이렇게 임영웅 씨를 이렇게 올 갑진년에 접어들어서 이렇게 봤을 때 그냥 무궁무진하다. 쭉쭉 계속 올라간다. 임영웅이라는 타이틀 때문에 계속 올라간다. 그냥 제가 빈말로 하는 게 아니라 올해는 어떻게 보다 작년보다 더 빗나가고 무대가 더 큰 게 보여요. 그 말 뜻은 이제는 국내 활동도 활동이지만 조금 해외로 조금 더 많이 뻗어 나가가지고 활동 방향. 그러니까 이 사람이 이 임영웅 씨의 갑진년을 보면 이 사주에 이 더 크게 벌어져 있거든요. 이제 그렇게 보인다는 거는 뭔가 내가 움직이는 범위가 더 넓어졌다. 더 넓어졌고 또 모르겠어요. 제가 뭐 이 말을 하면은 임영웅 팬분들이 싫어할지 좋아할지는 모르겠는데 올해 접어들어서 2년차 바람이 들어온다. 뭔가 여성으로 인해서 구설. 그러니까 이제 그 구설이라는 게 대부분 우리가 나쁘게만 생각을 하는데 그는 여성으로 인해서 뭔가 이제 조금은 또 이런 다른 부분으로 또 이름이 조금씩 오르지 않을까. 왜 올해 갑진년에는 임영웅 이래 사람 인간의 바람이 불어서 그 2년차 바람. 그냥 뭐 대충 뭐 사귀고 헤어진다기보다는 조금은 이제 그는 올바로 된 2년짜리 바람이 들어오는 게 저는 보이거든요. 그게 어떻게 보면 6월달 전후로 해서 저는 그런 게 조금 보이고 뭐 특히 무슨 큰 건강이라든지 큰 뭐 안 좋은 거 뭐 크게 뭐 보이진 않아요. 그 보이지는 않고 임영웅 씨를 보면 정말 뭐 대한민국 임영웅 모르신 분들은 없겠지만 뭐 이 사람이 이렇게 깊숙이 사주의 기운을 보면 이제는 뭐 가질 걸 다 가져서가 아니라 사주의 기운이 너무나도 탄탄해요. 그냥 꼬꾸라지는 게 현재로서는 전혀 보이지가 않는다. 우리가 연예인들 한순간에 이렇게 뜨면 또 꼬꾸라지는 연예인들 많잖아요. 맞아요. 그런 게 이제 운기가 부족한 사람, 짧은 사람 여러 종류의 그런 게 있는데 이분 같은 경우에 임영웅 씨 같은 경우에는 그는 운기가 너무나도 탄탄하다. 그래서 쭉쭉쭉쭉 뻗어간다. 임영웅 씨가 그 여자친구가 생긴다고 하면은 네. 좀 어떤 여자를 만나야 좀 잘 살 수 있을까요? 저는 임영웅 씨를 이렇게 봤을 때 배우자의 자리를 봤을 때는 저는 그냥 일반인이 맞다. 일반인이요? 네. 임영웅 씨 사주하고 화려한 사주 이런 거 얼굴 알린 우리가 흔히 말하는 연예인들하고는 안 맞다. 왜? 이렇게 배우자 자리가 화려한 이런 거 얼굴 알리는 사주가 옆에 곁에 두게 되면 임영웅 씨 사주가 조금 꺾일 수가 있어요. 무슨 말인지 아시겠죠? 네. 그래서 평범한 사람이 낫다. 생각보다 의외네요. 네, 직업적으로 치면 뭐 선생님이나 아니면 무슨 나랏밥 먹는 사람들, 뭐 공기업이나 공무원 이런 쪽의 직업의 여성이 오히려 임영웅 씨한테는 더 맞다. 저는 뭐 연예인끼리 만나서 뭐 안 좋다 이런 게 아니라 지금 임영웅 씨 이 혼자만의 배우자 자리를 봤을 때는 저는 그게 정말 최상의 궁합이고 최상으로 좋게 보입니다. 일반이 만났으면 좋겠어요. 여기까지 한번 더 해보겠습니다. 네, 이상입니다. 감사합니다. 네.